بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله ยังสมบัติต่ออมปีและขณะหนึ่งสมาสเพียบวันนี้โดยบ่มเพิ่นบันทายตะเลือเมเรียนวาลีกาลปีสัปดาห์มุนจังเตะตัวนําปัญหาวาลีนี้เนี่ยนิพนธ์บ้านเลือกล้างในច្រើនចំណុចដោយសារវាមានសារៈសំខាន់នៅក្នុងទូអង្គនៃអ្នកដែលរៀបអពីពីពីឲ្យកូនចៅរបស់គាត់ចឹងនៅក្នុងនោះគឺអ្នកនិពន្ធបានលើកឡើងថាបើក្នុងករណីវាលីចិត្តវាលីគៀកនឹងកូនប្រមុំហើយពួកគាត់វាលីចិត្តនេះគឺជាវាលីដែលមានសិទ្ធិជាងគេបំផុតចឹងឧទាហរណ៍ថាប្រសិនបើវាលីក្នុងពេលនេះគឺជាឪពុកដែលត្រូវរៀបការកូនស្រីរបស់គាត់ប៉ុន្តែសមាជិកដែលមកស្ដីដណ្ដឹងកូនស្រីរបស់គាត់នេះគឺជាសមាជិកដែលមិនពេញលក្ខណៈក្នុងពេលដែលច្បាប់សាសនាអ៊ីស្លាមឬក្នុងការដែលច្បាប់សាសនាអ៊ីស្លាមអនុញ្ញាតឲ្យរៀបការកូនស្រីឲ្យឧទាហរណ៍ថាសមាជិកដែលមកស្ដីដណ្ដឹងកូនរបស់គាត់គឺជាបុគ្គលដែលមិនប្រតិបត្តិទៅតាមសាសនាអ៊ីស្លាមគ្រប់លក្ខណៈនៃសាសនាអ៊ីស្លាមតម្រូវឲ្យឧទាហរណ៍ថាគាត់អត់ជាអ្នកដែលសម្បយ៉ាងប្រតិបត្តិសម្បយ៉ាងទេឬគាត់ជាអ្នកដែលបោះបង់ប្រការណាមួយដែលនាំឲ្យខ្លួនគាត់មិនសម្ពរណាជាអ្នកអ៊ីស្លាមចឹងពេលនោះវាលីចិត្តឧទាហរណ៍មាញ់មិញថាឪពុកគាត់បដិសេធថាគាត់មិនព្រមរៀបការកូនស្រីរបស់គាត់ឲ្យទេដោយសារសមាជិកនេះជាសមាជិកដែលមិនគ្រប់លក្ខណៈដែលអ៊ីស្លាមតម្រូវឲ្យរៀបការរៀបការឲ្យអញ្ចឹងក្នុងករណីនេះគឺគាត់មានសិទ្ធិពេញលេញក្នុងការបដិសេធអញ្ចឹងកាលណាវាលីចិត្តហើយគាត់បដិសេធត្រឹមត្រូវទៅតាមក្រឹតក្រមច្បាប់សាសនាអ៊ីស្លាមនោះទោះបីវាលីណាក៏ដោយមិនអាចរៀបការកូនស្រីរបស់គាត់ឲ្យបានត្រឹមត្រូវតាមក្រឹតអ៊ីស្លាមឡើយអញ្ចឹងកន្លែងនេះគឺវាខុសពីមេរៀនខាងដើមដែលយើងលើកឧទាហរណ៍ថាគឺចំណុចនេះគឺចង់សំដៅទៅលើថាវាលីគាត់សិទ្ធិរបស់គាត់គឺគាត់ប្រឆាំងនេះគឺត្រឹមត្រូវអញ្ចឹងកាលណាគាត់ប្រឆាំងត្រឹមត្រូវច្បាប់ត្រូវតែអនុវត្តអញ្ចឹងទោះបីជាវាលីណាក៏ដោយវាលីបន្តឬក៏ថ្នាក់ដឹកនាំណាក៏ដោយក៏មិនអាចរៀបការឲ្យកូនស្រីរបស់គាត់នៅក្នុងចំណុចនេះបានដែរកន្លែងនេះក៏យើងគួរតែដាស់តឿនរំលឹកដល់ពលមួយឥស្លាមរបស់យើងដែលតែងតែរៀបអពាហ៍ពិពាហ៍ក្នុងនាមខ្លួនជាថ្នាក់ដឹកនាំសម្រាប់ឲ្យអ្នកដែលនៅក្រោមអាវ៉ាត់គឺត្រូវតែស្វាស្វែងត្រូវតែស្វែងយល់ឲ្យបានច្បាស់អំពីថាតើវាលីចិត្តរបស់គាត់នោះនៅឬក៏អត់មានឬក៏អត់ហើយវាលីចិត្តរបស់គាត់នោះហេតុអីបានជាគាត់មិនរៀបការឲ្យជួនកាលវាមានមូលហេតុដែលត្រឹមត្រូវអញ្ចឹងប្រសិនបើយើងមានការខ្វះប្រហែលចំពោះចំណុចនេះធ្វើឲ្យការរៀបអពាហ៍ពិពាហ៍នោះអត់ត្រឹមត្រូវហើយយើងដែលជាអ្នកគ្រប់គ្រងរៀបការឲ្យគេនោះក៏ទទួលនៅចំណែកនៃកំហុសផងដែរហើយមិនគប្បីមានការប្រភ័យប្រឋានចំពោះបញ្ហានេះទេគឺត្រូវស្រាវជ្រាវឲ្យបានច្បាស់ព្រោះឥឡូវឲ្យមានឯកាលោកម៉ាក់ក្នុងការស្រាវជ្រាវអំពីលក្ខណៈវលីទោះបីជានៅឆ្ងាយយ៉ាងណាក៏ដោយក៏យើងអាចមានប្រព័ន្ធទំនាក់ទំនងដែលស្រួលផងដែរនេះគឺជាអ្វីដែលអ្នកនិពន្ធបានលើកឡើងចំពោះថាតើវលីចិត្តកណៈគាត់បដិសេធត្រឹមត្រូវគឺគាត់មានសិទ្ធិក្នុងការបដិសេធកូនគាត់ក្នុងការរៀបពីនេះហើយអ្នកដទៃមិនអាចជំនួសគាត់បានឡើយចំណុចមួយទៀតដែលអ្នកនិពន្ធបានលើកឡើងថារវាងវលី2មួយវលីចិត្តនិងមួយទៀតវលីខ្សែឆ្ងាយការវលីចិត្តគឺនៅគៀកនឹងកូនក្រមុំក៏ប៉ុន្តែវលីខ្សែឆ្ងាយគឺនៅជៀកនឹងកូនក្រមុំដោយឡែកវលីដែលខ្សែចិត្តនោះគឺគាត់នៅឆ្ងាយពីកូនក្រមុំសួរថាពេលនេះវលីដែលនៅឆ្ងាយនេះដែលគាត់ចិត្តគាត់មានសិទ្ធជាងនោះថាតើគាត់ត្រូវធ្លាក់សិទ្ធរបស់គាត់ហើយទុកឲ្យអ្នកដែលជាវលីខ្សែឆ្ងាយរៀបការកូនស្រីឲ្យគាត់បានដែរឬក៏អត់នេះគឺជាអ្វីដែលអ្នកនិពន្ធបានលើកឡើងហើយវាជាបញ្ហាច្រើននៅក្នុងសហគមន៍ឬក៏សង្គមនៃអ្នកដែលកាន់សាសនាឥស្លាមគាត់ឧទាហរណ៍ថាប្រសិនបើកូនស្រីនេះគឺមានឪពុកដែលមានសិទ្ធប៉ុន្តែឪពុកនៅឆ្ងាយពីកូននៅភូមិនៅស្រុកឆ្ងាយពីគ្នាដោយឡែកកូនស្រីនេះក៏មានចំណូលមួយមានន័យថាកូនប្រុសរបស់ឪពុកមានរបស់គាត់ក៏ខ្សែវាលីដែរប៉ុន្តែខ្សែឆ្ងាយពី
ปียบุกบกไปแต่ในภูมิจุ่มวิญญาณสุธาตาเปรี้ยมวยนาจีเนตเมสเซตรีบกาวขนมไม่สารนี่นันนิพนธ์บันเลือกลาของปีคาคิลาบริเวณอุลามะจุ่มวิญไม่สารนี่ดันเมียนกาเลือกลาโดยขังกล่าวแต่สนะเราบอกอุลามะมวยจุ่มรุ่นบันเลือกลาหาประสันมากลุ่มเลียดง่ายนี่เวียนน้อมอ้อยบัดบองเนตไดมอสเตย์ดังดังโกนบอกล้วนนุคือกรมรัฐในการกรมลิขิตไงนี่คือเลไอวาลีได้จิตหนึ่งไอ้ก้อนนี้ไงจากอุติหอธาเนตไดมอสเตย์ดังดังโกนบอกก่อนนี่ก่อนดักและคานธาหรือก่อนจ้องบานจมไหลขนองระยะเป็นมาทั้งไงหรือคือปีทั้งไงตาพรมเรียกการหรือก่อนเลือกโกนอันนี้ยากก่อนโชว์สเตย์ดังดังหรือก่อนพรมเอาก่อนเรียกการจมูกโกนสเตย์ดังบอกก่อนหรือก่อนเป็นนู่นประสันบานได้สมัยผู้บุ๋มพอดคือวันลีนี่คือก้อนนั้นง่ายหากขนมการได้โกนโปรได้หมดได้และขันนี่คืออยากเป็นแบบง่ายหรือผิดง่ายจังกิจกิจทางประสันบาวันลีได้นู่นได้วันลีจิตปัจจัยก้อนนั้นง่ายปีโกนบอกก้อนนี้อาจมาตอนรอดอมลองเป็นแบบง่ายหรือผิดง่ายรู้การนับพอดอมลองในการกำหนดนี้คือเนี่ยได้มาแสดงดังนั้นก็ทักก้อนมันอายตรงจำบันทีจังกะไรนี่ได้อุลามะคือเราในตรองทางประสันจิตก้อนอาจขนมการมาตอนนองผมลงไปได้กระดาษแหลกหันนึงอันนี้คือก่อนเนื้อแต่เมียนเซตการที่เราบอกก่อนนั่นคือเนื้อแต่เมียนเซตได้วันแต่วันสั้นที่ก่อนเมาเหมือนตอนเต้นองผมรัดได้ก่อนเมาเหมือนตอนเต้เมียนในท่าวันลีได้บรรทบปีก่อนตุ๊บใบหยิกใส่ง่ายกระดอยแต่เนื้อจะบุ้ยนึงโกนกระมมนึงคืออายเรียบกาเรียบกาอีบานจังกะบางกระดาษแหลกหันท่าจุดนี้นะกระดาษแหลกหันในประสันบะมันน้อมอ่อยบัดบองโกนผมล็อกได้มอสได้ในดังตีนุคือวันลีได้เนื้อช่ายคนแตกสายเช่นนี้ที่ได้เมสเซจได้แต่ตัวอีเดวินโปรเซนบาร์อาจขนาดบัตรบอมเนี่ยได้มาสไลด์เดินดังโกลบอกก็คือเซจวันลีบอกก็เละหายเซจวันลีบรรทอนนี่คือที่ได้ที่ได้เรียบกายอ่อยจำนวนมวยเตี้ยเรื่องก็จำนวนเดินได้คนแตกการเลือกล่างระบบศาสนาอิสลามมวยเตี้ยบานเลือกล่างหาโปรเซนบาร์การได้วันลีเช่นนี้ก็เนื้อเฉลี่ยง่ายเราโฮดดอกก็เติมมอกดังไปเรียบการโกนบอกก่อนเป็นน้อมอเมริกาลงมาหรือก็การจมนายลุยท่านดังไปมันหมดดอกเลี้ยคือเสร็จบริลบอกก่อนก็ปรากฏเอาเนี่ยในนักเก่าในนักเละเสร็จบอกก่อนเอาเนี่ยในนักหางตอบที่ในนักเผื่อจะโดนโดยจะหางดังใหม่ไหมเราเวียงอภุกหายหนึ่งจะโดนหุ่ยจึงประสันบอกอภุกก็โดยง่ายก่อนเมาบ้านก็แต่เตร์กาเปรี้ยลีจะเอาทั้งง่ายหายก็เตร์กาจมนายน้อมมาก่อนเมริกาลงมาจังวันลีแดนใส่ง่ายไหมแต่ในชุดนั้นก็คงนี่จะได้เมสิตนงกาดีกาอ้อยนี่คือจิการเลือกแรงระบบศาสนาวิถีอิสลามปนแต่เอาไว้ในนิพนธ์บานสรบเสร็จก็ได้มาวิ่งทางสำหรับเพลปัจจุบันคือมันมีเอาไว้ลงมาที่สำหรับสถานะเพียบนงทางประเทศนิมุยคือวิ่งอิสรู้เชียงปัญหาได้กึศจมง่ายทางเมาเหมือนดอลหรือก็เมาในการลงมาเพราะเราเนี่ยตามไปเยอะตัวสับเตะโฟนดังเรื่องก่อนเมาหรือเหมือนเมาหรือก็ก่อนบัตรเลอร์เนี่ยเซย์หรือก็ก่อนทั้งเอาเนี่ยแต่มาตอบก่อนเดียวกันชื่อวิจัยเงี้ยสุดหรือก็ตามระยะในการเซย์สมบัติหรือก็เซย์ยี่ละเทเลกราฟมาช่วยใบชั้นได้เงี้ยสุดบัตรพนักระยะเปลี่ยนมวยเนตีปีเนตีคืออันดังลำดับบ้านจังเป็นในทหารไปโดยที่การเลือกล่างระบบอุลามะทางดาวนี้วิ่งมันยืมมันก็ไปโยมอ๊อฟสดับใบอ่านวัดสำหรับเป็นปัจจุบันได้จากการเงี้ยสุดสำหรับยี่เนตีจึงกลายนี้ก็โดยจิการรวมเลือกทางดานหาสำหรับเนี่ยได้ครบโครงหรือกับวลีบรรทอนนี้เตรียมตีเอาเมียนจุ่มลายปีวลีได้เกี้ยได้ก่อนมิดสินเจียก้มบัดทอยสักก้มบัดทอยสักผู้ปัญหานี้คือการล้างจานให้เวียนน้อมเอาพิจารณาการล้างจานปีการเรียกการประสันบัดก่อนมันปฏิเสธคือเมียนในทางการเรียกการก็คือมันทำเต็มขนมการในใดเยื่อมันบานส่วนน้อมปีวลีจิตหรือก็มันบานดำนั่งปีวลีได้เกี้ยหนึ่งโกนกระมมตีหายไปตัวจีนน้อมในทเวหรือกระริบจำมาเพียงเพียงได้โยกวันลิชง่ายหมอกทเวได้คิดทวิจิกาจิตใจวันลิได้นุกขนมกาอะไรนี่หรือก็เนี่ยเซ็งข้าวพิวันลิจีเนี่ยกรุบกรอบของการเรียกกาอ้อยโกนใส่นั่งจังการเรียกกาเนี่ยอุลามะบานเลือกหลังหามันตรำเตร่ตีประสันมาขมีนบานจมลอยหรือก็แหละขณะฉบับหน้ามวยได้บางทางข้าววันลิจิตบอกก่อนนี่มันอาจจะเรียกกาอ้อยบานเจ้าการนี้นี่คือจีรุงบุได้เรียกการนั่นคือมันสาธิตเจ้าหนี้ยีสระบมาเว้นจมพุ่มมาสาระนี่ตรองหาเจ้าตัวหนึ่งวันลีในช่วงไหนหรือก็วันลีได้นกี้ให้มันพร้อมเรียกการเอาเตาสู้ไอ้บ้านชิมะ
มูลเหตุไอหรือก็กอดมันไอมาบ้านแต่ตุยตัววิ่งกรอบสั้นบากอดโปรมีการกอดกอดแต่ยังไม่ตุยจิตสมรักได้มันมือเหตุพอลสมรักบาลีเกียรตินุกการเรียกเปลี่ยนเปลี่ยนนี่คือธรรมตรีจึงเรื่องนี้ก็การกอดหลับการเมียนเด็กน้องสหกรมอิสลามบางยืนปรุงเมียนการสอบสลายในคลาสเราโคตรดอลนี่การหลังวิ่งเรียกเปลี่ยนเปลี่ยนอีเจ็บกับบุญหลังวิ่งจึงมันไม่จิรุภิมุลอเตเจ้าประสันมาเนตันปีจิประยุบวนบานบุญเนยจุบุญนี้เอาให้บางยังเงี้ยมาเราขอรถเราเรียบอียิปต์กับบุลังเวนิคือจิรุภิมุยได้ยื่นประชุมหนึ่งกะกระตุ้นของพ่อของได้นี่คือจิมัสละได้แต่จากการเมียนนักน้องสหกรมอิสลามเราบอกยืนนักน้องมัสละมุทิตได้อุลามะบันเลือกหลังจิบิเซคือนักนิพนธ์บันเลือกหลังท่าตาวีไอเตวาลีจิโกนกมลจังยิธาโกนกมลนู่นน้องไปได้ก่อนเรียบกันไอ้ก้อนก็ได้ตัวจีวลีแต่ไอ้เมียนเลยคือเมียนเช็คอุติฮอธาบาราหนึ่งสตรีจีจะโดนมวยหนึ่งคดีจีจะโดนมวยสไลเนี่ยก้อนเตอร์เรียบกายจีโดนจีมวยจีโดนมวยเพราะระบบก้อนปัจจัยขนมปีจีโดนมวยสไลนี่คือก้อนเมียนวลีคราวปีบาราได้จีหนึ่งคลายได้จีอนาคตไประบบก้อนนี้จีโดนมวยระบบก้อนนี้เชื่อวลีดิมีที่อันเมียนอนาคราวปีวลีสลับอ๋อหรือกับพอดไซวลีอ๋อนั่นสอนแต่บารมีในนี้ในจิตสายวลีเกียรติสำหรับก่อนจังขนมปีนั่งไงก็ได้ตัวจีวลีท้องคือก็ได้ตัวจีก้นกลมหลอกพอจังเมียนรูปเพียบแต่ก่อนนี้แต่ละคือเมียนจังอุติฮอถาจังอุลามะกัดบานเลือกหลังถาตาเปลี่ยนอียาบกบุตรนิยยังเป็นประเด็นจำนวนนี้ก็เลือกหลังถาอุติฮอเปลี่ยนได้ในอัปปีปีปีก็หลังสดงดังไอสอบแบบยางโพดมีไอสอบแบบยางฐานได้ตุ้ยเตลิกาจังเปลี่ยนได้อียาบกบุตรคือจึงสะสัยปีนั้นมาหรือก็สะสัยจิตฌานได้จิตพิเศษក្នុងពេលដែលនិកាសម្ដងម្ដងដែលយាហារៈអ៊ីយ៉ាប់កបុលគឺអ្នកចូលរួមច្រើនដែលជាសត្វដែលជាសាស័យប៉ុន្តែសាស័យជាផ្លូវការតែរឿងពីអ្នកចុះចឹងក្នុងពេលដែលសាស័យត្រឹមគ្រប់គ្រាន់អស់ហើយកូនកំឡោះនេះដែលក្នុងតួនាទីគាត់ជាវលីផងជាកូនកំឡោះផងនេះចឹងគាត់ដើរតួជាវលីគាត់នឹងនិយាយទៅប្រាំមនុស្សទូទៅដែលចូលរួមក្នុងនោះថាខ្ញុំសូមឲ្យអ្នកទាំងអស់គ្នាធ្វើសាស័យថារូបខ្ញុំនេះខ្ញុំសូមរៀបការខ្លួនឯងជាមួយនឹងជាដូនមួយរបស់ខ្ញុំកូនស្រីដាក់ឈ្មោះមកឈ្មោះនេះឈ្មោះនេះត្រូវជាកូននេះនេះគេដឹងបាត់ហ្នឹងពូសាស្រីដឹងលឺអស់ហើយអញ្ចឹងមិនបាច់ចាំមានកបូលខាងលិនទទួលហើយទេមិនចាំបាច់មានទេអញ្ចឹងកាលនេះក៏យើងអាចនិយាយបានថាកបូលគឺមិនចាំបាច់ក្នុងរូបភាពបែបនេះឯងគឺមិនចាំបាច់ខាងលិនទទួលហើយទេពួកគាត់ខ្លួនឯងជាវលីហើយដើរតួជាអ្នកដែលជាកូនកំឡោះទៀតប៉ុន្តែរូបភាពនេះវាគ្រប់គ្រាន់យ៉ាងម៉េចថាគាត់ធ្វើឲ្យសុំឲ្យសាក់សៃទាំងអស់ធ្វើសាក់សៃតែគាត់សុំរៀបការជាមួយនឹងខ្លួនគាត់ជាមួយនឹងកូនស្រីដែលឈ្មោះនេះឈ្មោះនេះដែលត្រូវជាកូននេះនេះទៅអញ្ចឹងវាគ្រប់គ្រាន់អស់ហើយអញ្ចឹងមិនបាច់ចាំគាត់ថាគាត់ទទួលទេព្រោះពាក្យមួយម៉ាត់ដែលថាគាត់សុំរៀបការជាមួយនឹងវាគ្រប់គ្រាន់ទាំងរៀបការទាំងការទទួលអញ្ចឹងនេះជាការលើកឡើងរបស់អ៊ុលម៉ាហើយវាជារូបភាពមួយដែលពេលខ្លះយើងនឹងអាចជួបស្ថានភាពបែបនេះដូចជាដែរក្នុងករណីអ្នកខ្លះគឺគាត់ស្ត្រីខ្លះគឺគាត់ពេញចិត្តសាសនាឥស្លាមគាត់ចូលការសាសនាឥស្លាមក្នុងពេលដែលគាត់អត់មានវលីអញ្ចឹងដល់ទៅពេលដែលគាត់ចង់រៀបការឧទាហរណ៍ថាថ្នាក់ដឹកនាំជាអ្នករៀបការឲ្យអូបុគ្គលកម្នាក់ជាថ្នាក់ដឹកនាំនៅក្នុងភូមិជាហកឹមជាអ្នកគ្រប់គ្រងនៅក្នុងភូមិឧទាហរណ៍អញ្ចឹងគាត់ពេញចិត្តនឹងស្ត្រីអញ្ចឹងគាត់ត្រូវរៀបការអញ្ចឹងពេលនេះតួនាទីរបស់គាត់ជាថ្នាក់ដឹកនាំផងជាកូនកំឡោះផងអញ្ចឹងរូបភាពគឺដូចនេះព្រោះកូនស្រីដល់ពេលនេះគឺអត់មានវលីជាថ្នាក់ដឹកនាំជាអ្នករៀបការហើយថ្នាក់ដឹកនាំពេលនេះគាត់ជាកូនកំឡោះទៀតអញ្ចឹងរូបភាពគឺដូចគ្នាហើយមិនបាច់ចាំមានពាក្យកបុលនោះទេនេះគឺជាការលើកឡើងរបស់សាសនាវិទូអ៊ីស្លាមដែលជាមេសាឡាមួយដែលអាចទៅផ្លៃក៏ប៉ុន្តែវាអាចនឹងជួបហើយយើងមានដំណោះស្រាយសម្រាប់ជាបន្ទាត់ដំណើររបស់យើងនៅក្នុងសាសនាឥស្លាមករណីមួយទៀតអ៊ុលម៉ាគាត់បានលើកឡើងថាប្រសិនបើវលីគាត់មិនបានទៅនិកាសដោយខ្លួនឯងទេដោយសារគាត់មានទុរៈអញ្ចឹងគាត់វកលឲ្យអ្នកដែលតំណាងរបស់គាត់ទៅនិកាសកូនស្រីរបស់គាត់ករណីនេះគាត់ហុកមមានអីខុសធ្វើបានឧទាហរណ៍បកុលមូហាំម៉ាត់គាត់រវល់តែជាវលីឪពុកពុករបស់កូនស្រីប៉ុន្តែគាត់បកុលទួនាទីឲ្យទៅជាឲ្យទៅកូនរបស់គាត់ឬក៏ឲ្យទៅអ្នកផ្សេងណាមួយដែលគាត់ចង់បកលឲ្យចឹងអ្នកដែលមានទួនាទីផ្សេងនេះត្រូវប្រកាសប្រាប់គេនៅពេលដែលអាយ៉ាប់កបុលឲ្យដឹងថាខ្លួនជាអ្នកដែលវលីវកលទេមិនមែនវលីអសាលរបស់វាទេវលីវកល
จังวันนี้บางครั้งก็ต้องประกาศราคาเนี่ยได้กี่คนกับมอมนี่หรือก็คนใส่นี่ได้ตระเตรียมการอย่างนี้คือเหมือนเหมือนเชียก็เชื่อวันนี้บางครั้งตัวเองจังก็เชื่อวันนี้บางครั้งจังก็อันนี้การบ้านฮะยมส้มนิกาอุตหะดักยมส้มนิกาก็คนใส่ชุมนอ้อยแต่ไหนคนใส่ชุมนิชุมนิได้จิตคนใส่ระบบเนี่ยได้บางครั้งยมหนึ่งประสิทธิ์กับวันเนี่ยปนิปนิยังไงอันนั้นจะรูปเทียบนี่กะได้ยังปรากฏไปได้นี่กะจังอันนั้นคือบ้านนะปนังหายดอกหางก็เพราะว่าท่านก็ตัวตัวนั่นนี่กะอันนั้นคือกบกรอนจังมีในทางแบบบาลีนี่อาจจะครูนก่อนดอกบัวมันมาเมาก่อนบักก็ได้ตัดตีโดยขณีได้เนี่ยได้ตัวตัวตัวในตีโกนผมล้ออุติห์ก็เท่ามาตัวตัวปนังขนมการในก่อนดอกบัวอุติห์รูปเทียบคลาสเซอร์เรื่องนี้เสร็จในก่อนเตอรีในขั้นกลางบางสาขาก็จบระบบในการศึกษาหากคนเบนเปรียบเคลย์นอยาเปรแต่คนว่ากองมกนำไปมองวลบแต่ว่านอยาเปรในการว่ากองมาใครก็ละหรือก็ปีใครเนี่ยจังก็ดำไปกับมาขาดเปรระบบก็ก็รีบจอมรีบอภิปรียบบอกก็คนเบนแสดงดังนั้นไอ้ให้ตามยาปุ่มมาได้ตรงตรงเอาหายนั่นละไงยาก็มุ่งก็ระบาดมาปัจจัยก็บังเกิดอะไรไม่ได้ดิบดำไปตะตัวอันนี้ไอ้คนที่ปัจจัยเนี่ยตะตัวตรงตัวตัวท่าลันตะตัวหายไปได้เอียบปกขางพร้อมวลีขางพร้อมนึงในเยี่ยมมหาวลีขางใส่บ้านในเยี่ยมมาทางเรียบกาโกนไอชุดนี้ชุดนี้เอาแต่ไอให้ในสิ่งวันปนิปนิดอนเนี่ยแต่ตัวมันแม่นที่สมัยครูนี่ตะตัวเอาไปนั่นเราในเยี่ยท่าพยองส้มตะตัวหายในกาชุดนี้ชุดนี้แต่เราหยิบโกนใส่นี่นี่เอาแต่เนี่ยได้ว่ากันเลยพยองบางอย่างเช่นชุดนี้ก็การแต่หล่ออันนี้คือภาษาจังเบนี่ท่าเมื่อทั้งลันตะตัวหายในกาเนี่ยเมื่อตะตัวสมัครครูนไอที่ปุ๊บไปนี่ยิงตะตัวเอาแต่เนี่ยว่ากันเอาเยอะครูเยอะก็ได้ตัวจีเนี่ยได้คือว่ากันเอาแต่คนเดียวเองเจ้าขนงสัทธาในพิบัติเจ้าบาลีก็ได้เจ้าโกงผมหลักได้คือมีนเสร็จประกลเอาว่ากันว่ากี่ว่ากันระบบล้วนบาลีบาลีว่ากันคือก่อนเนี่ยได้ตัวว่ากันบ้านเอาแต่เนี่ยนั้นคือเนี่ยได้ตัวตั้งปีเนี่ยนั้นก็บ้านได้ได้เหมือนแม่จีเนี่ยได้อาศัยจีบาลีหรือก็โกงผมหลักจีบาลีได้จีบาลีเต้ปัตตาขนงสัทธาในพิบัติสะใสตรายแท้ยุลบาลจีบปีโปรเฟลสะใสนี่ได้เยอะทะเลาะผมเล็กให้ท่าสะใสมันเหม็นเมียนในแท็กก้อนได้ทุ่งแต่จีสะใสให้เยอะอ่ะสะดำอ่ะพร้อมโยเจตุได้จุดโปรเฟลได้ในการเข้าดูเต๋อเจตันโบกบาลเจตุโยนพร้อมอ่ะทีปลุกเยอะจีสะใสเต๋อบาเต๋อเอาล็อกอะไรจีนะสู้นึกให้กล่อมว่าสะใสนี่มันเหม็นจีเรื่องมวยเท่ามาได้ดิการนั้นคือเยอะเรื่องเยอะทุ่งจีสะใสให้เยอะมันเมียนแต่ขณะเป็นดิ้งจีสะใสดิโน่ส้มกลมถั่วสับอุตหะนักรักตะเคียนก้อนงุนตะสะใสยังไม่เมื่อกี้เยอะกับบุญอันดีเจ๊แต่งงบานช่องสาสะใส่ได้ในเยจีรุ่มนะครับเราโหดดอลจองบานเดือนสกีคนดมบานมือจุ่มล้วนมือก็นักรักตำรวจบอกก่อนนะเอาแต่ทุสะใส่หรือก็ทุบาลีนั้นคอยสาวมสมบัติเจ้าเมียนลุยเมียนกะยังจองบานนะคนดาวมันทุสะใส่นะไม่บานเดือนสกีติดจุ่ยนั้นไอ้ครัวเราเมียนสมาชิกเพียบจีเนี่ยได้สะใส่ของจองยาสิฟักกรุ๊ปนะจึงยืนก้มเออก้มดำไม่บานลุยมันติดมันจุ่ยเอาเรื่องมาเมินปีเมินเรียนเอายังสกัดไปชมในการสู้ระบบอะไรทั้งไงคราวขนมเปี๊ยะเยอะก็มีสิบปันนั่นพอนักแรกก็ติดเชื้อทุนออสกอลโกนผมล้อในโกนกับมอมนั่นพองในออสกอลกินมาบีคานาเมื่อกี้แต่สะใสให้เราละเปี๊ยะกับบุญนั่นเขาก็มันดังทางชาวอย่างไม่มันดังตะกายดมเราอย่างไม่อันจำได้นี่ก็ยิ่งจำได้ยากกว่าค่ะยังก้มก้มดำไปตุ่มล็อบหรือก็จำบานติดริสกี้ต้นยาบันทึกมันด้วยได้วิจิตตุ่มล็อบไม่เขาให้จังยานการในการมวยเมนในทางดมเราอ้อยพระเดชกิจอ้อยบาลีหรือกับพระเดชกิจแต่อ้อยสะใสนั่นเองหรือกับเนจโชรุ่มนึกอัตเต้พระวิจิบรรทุกการแต่ทุนแต่เลือดได้มาในการอุตหะนะการครุกรองในการนั่งรถทางคนใส่จะมากดจำนายเลยจำนายกะดำไม่เรียบอภิบิบิหายให้นอนเฉลี่ยดำไม่โยโยกะแต่อ้อยบาลีหรือกับสะใสบรรทายเกี่ยวกับเนจโชรุ่มชาติอันนั้นเป็นการบรรทุกทุนให้วิจิตรมลมวยมันเมนเอาไว้ได้สักการสังนิกาได้สักลุยกะบันติมันตุยดูดิคือก้มมันไม่คิดตำล็อกไม่หล่อให้มันคิดสุนนะเราบอกนบีเยอะมันทำอัสสลามดีพระองค์นึกน้องสุนนะนบีเอากัดมันทอยนึกนักกายจำนายบันติมันตุยนั่นเลยเยอะตัวยึดตำล็อกนักละการนั้นตัวยึดตำล็อกไว้ตัวยึดไว้ยึดอัดหนาหนึ่งก็อัดบานนั่นเลยจังไว้ตัวจีก้าบอลลงไปเชนขณีหรือก็ดันดาวนี่ดันใบเฟิร์สทุ่งสะใสจังวิจิรุปเพียบมวยมันประสาทเตมันก็ไม่อันมีเตพระเวทมีในขนมสนนะเราบ้านนบีเยื่อมหามาดุลมุสลิสลามเตโดยที่นายยุสงก็อัลลอฮฺสุบฮานวะตาลาอัลลอฮฺจะมาจากจึงอัลบังฮานดอสิฟัตวะลีได้ตัวจีวะลีเอาไอเมียนและคณะครุกรอน
อกวัดสวายโยลมปีตัวหนึ่งตีนึกเตาบุ๋มไปยังไอ้คลาดดำใบสะสมจีวลีหายก็โดยเฉียดได้ส่งตัวเอาล็อตยังอลบังหายดอนเน็ตได้ทวีคลุนหรือก็จะคลายคลุนได้ยินเน็ตได้สะใสนกเปรย์ดิกะส่งอกวัดสวายโยลมปีฉบับส่งเอาล็อตจีแมนยังอลบังหายกวัดก็หายกวัดสลันยันยาเขียนกระจกยังบอกกระกรองฉบับเราบอกอัลลอฮฺกุศลผ่านวัดอัลลาฮะดะวะศ็อลลัลลอฮุอะลัยฮิวะมุฮัมมัดวะอะลาอาลีวะศ็อฮบิฮิอัจมาอีนสลามุอะลัยกุมวะเราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์